ประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย เสียงธรรมจากวัดบรรพตสถิต โดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ผ่านตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งขณะนี้เนาะ ตะกี้ได้เช็คสัญญาณ มีท่านสามเณรลักษณ์ได้โทรมาถามว่าได้เข้ารายก๋านก่อ ก็บอกว่าถ้าท่านว่างก็เข้าแตนก็ได้ พอดีก็เช็คไป รอฟังสัญญาณจากคลื่นสีขาวก็เงียบปิ้ง โซ่ โซ่ โซ่อยู่เนาะ ก็เลยจ๋ำเป๋นต้องมาเปิดเครื่อง เข้ารายก๋านอยู่ในขณะนี้ ซึ่งต๋อนนี้ก็บ่แน่ใจ๋ว่าตางคลื่นสีขาวโดยท่านสามเณรลักษณ์ ปัญโญนันท์ ได้ออกอากาศแล้วหรือยังเนาะ ก็รอฟังเปิ้นอยู่ ถ้าเปิ้นออกอากาศก็เดี๋ยวก็จะได้เชื่อมสัญญาณ เกาะสัญญาณของเปิ้นเข้ามาในรายก๋านตี้อาตมาจัดรายก๋านอยู่ในขณะนี้เนาะ ถ้าเปิ้นบ่ออกก็จะออกไป ความจริงก็คือเรื่องของเรื่องวันนี้ทำงานเน่อแม่อี่ป้อตังหลาย อันได้ปูกระเบื้องตี้กุฏิสิริธรรมวิพัฒน์อนุสรณ์ พอดียังบ่แล้วเสร็จละเนาะ จะเก็บรายละเอียด จะทำรั้วรอบขอบชิดว่า ตี้ผ่านมาน้องหมานี่เปิ้นมากวนอยู่ตวยตี้นี่เนาะ ก็รบกวนพอสมควร ก็เลยว่าจะล้อม จะเอากรงเหล็ก เอาประตู๋ เอาอะหยังมาปิดหื้อเรียบร้อยนะ ก็ว่าจะเยียะก๋านตางนั้นหื้อเสร็จก่อน ก็เลยบอกท่านสามเณรลักษณ์ว่า อัน ถ้าท่านว่างก็เข้ารายก๋านแตนผมได้เลยอี้เนาะ ซึ่งต๋อนนี้เดี๋ยวอาตมาจะเช็คสัญญาณจากตางคลื่นสีขาวว่า ท่านสามเณรลักษณ์เปิ้นสามารถเข้ารายก๋านได้ก่อเนาะ ถ้าเปิ้นเข้าบ่ได้ อาตมาภาพก็จะเชื่อมสัญญาณไปต๋ามเวลาตี้อาตมาภาพได้ฮับมาจากครูบาอาจ๋ารย์เนาะ ถ้าเปิ้นบ่เข้านะ จะจัดรายก๋านเสียเอง ถ้าเปิ้นเข้าก็จากเปิ้นก็แล้วกั๋นอี้นะ แต่ถ้าเปิ้นบ่เข้าก็จ๋ำเป๋นจะต้องเข้าเอง ขอเช็คกำเน่อศรัทธา จะเยียะก๋านตางนั้นหื้อเสร็จก่อน โอ้ แสดงว่าเปิ้น ก็เลยบอกท่านสามเณรลักษณ์ว่า อัน โอเค ก็ต๋ามนี้ก็แล้วกั๋น อาตมาภาพเข้ารายก๋านต๋ามปกติเนาะ คงจะ 2 ชั่วโมงเสร็จละวันนี้นะศรัทธา เนื่องจากว่าท่านพระครูสิริธรรมบัณฑิต ต๋อนนี้ก็ยังประชุมอยู่ตี้วิทยาลัยสงฆ์นครลำปาง ก็คงจะเหมือนกั๋นนะเนาะ บ่สามารถจะเข้ารายก๋านได้ ก็คงจะต้องเข้า 2 ชั่วโมงไปเลย ก็เดี๋ยวก็จะหื้อละอ่อนเขาเกาะสัญญาณตี้ลำปาง ลำปางนี้ถ้ากู้เตื้อนั้นก็คือ ถ้า 15 นาฬิกาเถิง 16 นาฬิกา เปิ้นก็เกาะสัญญาณจากอาตมา ถ้า 16 เถิง 17 เปิ้นก็จะเกาะจากของท่านพระครูสิริธรรมบัณฑิต แต่เที่ยวนี้คงจะเกาะของอาตมาเถิง 2 ชั่วโมงเนาะ หรือว่าถ้าท่านพระครูสิริธรรมบัณฑิตพร้อม ประชุมเสร็จแล้วกาจะเข้ารายก๋านอย่างใดได้นั้น ก็แจ้งมาได้เนาะ ต๋อนนี้ก็ปบปะกับศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายแล้ว ก็ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธานาบุญทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุนะ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งก็ออกอากาศจากตางวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งเป๋นศูนย์บัญชาการเนาะ ของครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว ต้านอาจ๋ารย์ได้สมเป๋นสมปานเจ้าอาวาสวัดแห่งนั้น แล้วก็เป๋นรองเจ้าคณะอำเภอดอยหล่อ เป๋นประธานสงฆ์เผยแผ่ จื้อว่าคลื่นสีขาวเพื่อชาวประชาเนาะ ได้เมตต๋ามอบเวลามาหื้อกับอาตมาภาพและพระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ได้จัดรายก๋านในช่วงบ่าย ทุกวันพฤหัสเนาะ อาตมาภาพและต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ก็ได้รับมอบหมายจากครูบาอาจ๋ารย์พระสงฆ์เผยแผ่จังหวัดลำปาง โดยก๋านนำของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ในความมอบหมายของหลวงป้อต้านพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง ก็มาปบปะกั๋นแล้ว ขอบคุณตางสถานีวิทยุทุกสถานีตี้เชื่อมสัญญาณ ลิงก์สัญญาณไปยังบ้านยังจองของศรัทธาญาติโยมตังหลาย ตี้เปิ้นฟังอยู่ตี้ไหนก็ดีเนาะ ตางเจียงใหม่นี่หลายพื้นตี้เปิ้นฟังได้ ตางเจียงใหม่ ตางลำปูน แล้วก็ตางเจียงใหม่ ตางลำปูน แล้วก็มาตี้จังหวัดลำปางของเฮาเนาะ ลำปางนี่ก็หลายพื้นตี้เช่นเดียวกั๋นตี้ฮับสัญญาณอยู่ ปี้น้องตางเมืองฝาง ตางเมืองฝาง ปี้น้องห้วยงูในเนาะ ว่าอย่างใด แม่บุญปั๋น ตาเหียง ไปแอ่วตวยกั๋นก่อ แม่บุญปั๋น ตาเหียง ปี้น้องตางเมืองฝาง แม่อาย ชัยปราการ ท่าตอนเนาะ เปิ้นฟังรายก๋านจากวิทยุ ของวิทยุคณะสงฆ์อำเภอฝาง ตี้มีสถานตี้ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา โดยเมตต๋าของหลวงป้อพระครูสุจิตตานุรักษ์เนาะ เจ้าคณะอำเภอฝาง หลวงป้อใหญ่ ได้เชื่อมสัญญาณไปทุกวันพฤหัส ส่งไปหื้อปี้น้องตางเมืองฝางได้ฮับฟังกั๋นโดยทั่วเถิง สวัสดีไปยังปี้น้องปางปอยเน่อ แม่มี แม่อาม แม่มี แม่อามเนาะ ญาติปี้น้องญาติโยมตังหลายตางปางปอย โอ้ เปิ้นเป๋นผู้ตี้มั่นคงในธรรม ชอบฟังธรรม หุมฟังธรรม กิจกรรมของคลื่นสีขาวก็ไปร่วมโดยจ้วยกั๋นมาโดยตลอด นับว่าเป๋นญาติธรรมตี้ใกล้ชิดกับกลุ่มคลื่นสีขาวของเฮาอีกกลุ่มนึ่งคณะนึ่ง ปี้น้องตางปางปอย ปี้น้องตางบ้านต้นส้าน เมืองฝาง สันทรายเนาะ ปี้น้องตางแถวลุ่มม่อนปิ่น ทุกตี้ทุกแห่ง ตึงแม่อาย ตึงชัยปราการเนาะ แม่มะลิวัลย์ พิเคราะห์งานอยู่แม่อาย ปี้น้องตางท่าตอน ก็ฟังกั๋นอยู่ ต้องขอบคุณทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋าน แม่ศรีธร จมฟอง ก็ถ้าจะฟังอยู่ตางชัยปราการเนาะ ระลึกเถิงเนาะ บ่ฮู้กว่าจะมาแอ่วก่อ โยมแม่จงดี เชื้อกันทา ได้แจ้งผ่านอาตมามาเมื่อวันก่อนว่าวันพรุ่งนี้เนาะ ตางเมืองฝางจะออกเดินทางตั้งแต่ตี 1 เนื่องจากเมืองฝางนี่ก็อยู่ไก๋เหลือเปิ้นน้อยเนาะ จะต้องออกเดินทางตั้งแต่ตี 1 ก็คงจะมาตาง ถ้าบ่มาเส้นทางเจียงใหม่ ก็คงจะมาตางเวียงป่าเป้า ตี้ออกตาง เปิ้นจะมาสายใดเนาะ เวียงป่าเป้า ถ้าผ่านออกมาตางพะเยา ตี้ออกงาว ออกเด่นชัย ก็จะฮู้สึกว่าจะใก้สักหน้อยนะ ถ้าออกตางเวียงป่าเป้า ฉะนั้นนี่จุดนัดหมายตี้เฮาจะไปแอ่วกั๋นครั้งนี้ จุดนัดหมายตี้แรกก็คือ จุดนัดหมายแห่งแรกก็คือตี้อันปั๊ม ปตท. ของอุตรดิตถ์เนาะ ตี้จังหวัดอุตรดิตถ์ ปั๊ม ปตท. ก็หลาย ปตท. ก็คงจะปั๊มใหญ่ละ อุตรดิตถ์นะ แถวๆ มันก็หาเนี่ย ศรัทธาญาติโยมนึกออกอยู่อะเนาะ ถ้าใผไปอุตรดิตถ์ โดยเฉพาะปี้น้องตี้ขับรถตู้เปิ้นฮู้ดี ก็จะไปปบปะกั๋นตี้หั้น อาตมาภาพเองก็จะออกเดินทางจากวัดบรรพตสถิต คงประมาณตี 4 เกิ่งตี 5 เนี่ยนะ จะไปรวมพลตี้ร้านต๋องราดหน้าตี้แม่ทะ จากนั้นก็จะมุ่งตรงไปสู่จังหวัดอุตรดิตถ์เลยนะ ก๋านเดินทางเนาะ ของคณะของเฮาไปกั๋นนักกั๋นหลาย 62 กั๋น 854 คน แล้วก็คือยังบ่สุทธิ แต่อาตมาคิดว่าประมาณ 900 นะ ตี้สะระตะตี้ยังบ่แจ้งมากำเตื้อ ยังตกหล่นอยู่นี่ อาตมานี่เอารถส่วนตั๋วไปแหมกั๋น นี่จะอยู่ในเส้นตี้นับไปก่อก็ยังบ่ฮู้เตื้อนะ แต่ก็จะเตรียมกั๋นไป คนไปนักประมาณ อาตมาประมาณก๋านว่าน่าจะอยู่ตี้ 900 เนาะ แต่ว่าลงในเส้นทั้งหมดตี้ตรวจสอบได้ก็คือ 800 ป๋าย 854 คน ก็ต้องขอขอบคุณกับศรัทธาญาติโยมตังหลายตี้หันความสำคัญของกิจกรรมในครอบครัวคลื่นสีขาวของเฮา หลังจากตี้เฮาร่วมบุญร่วมกุศลไปหล่อเตียนพรรษากั๋นตี้วัดพระธาตุจอมผ่อ โดยมีหลวงปู่พระครูปฏิภาณธรรมทิน เจ้าของสถานที่ผู้อำนวยการในก๋านหล่อเตียนในคราวครั้งนี้ บริหารจัดก๋านดูแลทั้งหมดในเรื่องของเตียนตี้หล่อเอามาประดับประดา เอามาจัดก๋าน เป๋นตี้บอละมวลเรียบร้อยนะ เตียนตี้เฮาเอาไปถวายในคราวครั้งนี้เป๋นเตียนตี้เฮาตังหลายได้ผนึกก๋ำลัง ผนึกจิต ผนึกใจ๋เป๋นหนึ่งเดียวกั๋นในก๋านหล่อ ในก๋านหลอม เป๋นเตียนตี้พอเหมาะพอดีตี้จะเอาไปตานในคราวครั้งนี้ แม่บุญปั๋น จาเหียง เจ้า นินทาตึมได้แล้วว่ะ เมืองฝางชัดเจนอยู่เนาะเจ้า โอ้ ดีเนาะ อี่แม่ว่าอย่างใด เดินทางกี่โมงกี่ยาม ผูกจะบ่าเจ๊ว่าจะออกเตี้ยง เตี้ยงว่าบ่ายโมงเนาะ บ่ายโมงเนาะ ตี 1 เนาะ เจ้า ตี 1 แม่ออกตางใดเนี่ย เจ๊ว่าออกตางใด บ่ตางใดหมู่ เจ๊ลูกถามว่าออกตางใดวะ มันมีออกตางแม่สวยครับ ออกแม่สวยนี่ พดออกพะเยา พดออกอันแป้นะ แป้ก็ตี๋เข้าอุตรดิตถ์เนี่ย เจ้า เปิ้นฮู้เปิ้นออกตางใด ถ้าตางปู๊นก็ใก้อยู่ เจ้า สาธุ สาธุเนาะ ก็ปะกั๋นเนาะ เจ้า ปะกั๋นตี้อัน เจ้า อุตรดิตถ์ปู๊นเน่อแม่เน่อ เจ้า เจ้า สาธุ เกียมผ้าห่มไปตวยหา ระวังหนาว เจ้า เมืองฝางฝนตกนะ เจ้า ฮะ สาธุ เมืองฝางฝนตกนักอะ เจ้า เจ้า สาธุแม่ แม่บุญปั๋น ตาเหียง แจ้งข่าวมาแล้ว ตางปู๊นก็จะออกบ่ายโมง ก็คือตี 1 นั้นน่ะเนาะ ศรัทธา ก็เฮาร่วมด้วยช่วยกั๋นในก๋านหล่อ ในก๋านหลอมเนาะ หลายคนได้ฮ่ายได้ฮอมเป๋นเจ้าภาพเตียน อุปกรณ์ในก๋านหล่อ บริจาคเตียน ขี่เตียนไป หรือว่าบางคนก็บริจาคปัจจัยหื้อหลวงปู่เอาไปซื้อหา เอามาเป๋นวัสดุในก๋านหล่อ ในก๋านหลอม ตลอดเถิงก๋านเตรียมก๋านเตรียมงานในก๋านหล่อเตียนในวันตี้จ๋ำบ่ได้แล้วนะ ตี้ผ่านมาก่อนจะเข้าพรรษา หล่อเตียนวันใดจ๋ำได้ หลวงปู่ตั๊กมาจิม เนาะ หล่อเรียบร้อยแล้ว เฮาก็เอามา หลวงปู่เปิ้นฮับภาระธุระ เป๋นธุระหื้อในก๋านตกแต่ง ศรัทธา เพราะเปิ้นมีลูกทีมของเปิ้นตี้มีความสามารถ ต๋อนนี้เรียบร้อยแล้ว อาตมาหื้อตังแม่ปราณี วัฒนาสวัสดิ์ ซึ่งวันนี้จะมานอนตี้วัดบรรพตสถิต เป๋นภาระธุระไปฮับเอามา แล้วก็เปิ้นวันนี้คืนนี้เปิ้นจะมานอนตวยอาตมาตี้วัดบรรพต ก็จะเอามาเกย เอามาใส่รถของอาตมาตี้นี่เนาะ พร้อมเดินทางในวันพรุ่งนี้ก็จะมีเตียนชุดตี้เฮาไปจ้วยกั๋นหล่อตี้วัดม่อนจอมผ่อติดไปตวย ศรัทธา ต้องขอขอบคุณความร่วมไม้ร่วมมือทุกท่านทุกคน หลายคนตี้ไปหล่อเตียน อาจจะบ่ได้ร่วมเดินทางไปตวยกั๋นในครั้งนี้ เพราะว่าบ่สะดวกตี้จะเดินทางไก๋ แต่เฮาได้บุญแล้วเนาะ เตียนตี้เอาไปตานนี้ก็คือเตียนตี้เฮาได้หล่อกั๋นนั่นเอง แล้วก็หมู่ตี้ไปก็คือเป๋นตั๋วแทนของศรัทธาทั้งหมด ตี้ไปหล่อเตียนเนี่ย เป๋นเจ้าภาพเตียนเนี่ย นำเตียนไปถวาย นะ ศรัทธา เถิงครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า พระนักจัดรายก๋านในคลื่นสีขาวของเฮาก็ได้นำเตียนตี้อี่ป้ออี่แม่ได้ร่วมกั๋นหล่อกั๋นหลอมนี้ ไปตานต๋ามวัตถุประสงค์ ต๋ามความต้องก๋านของศรัทธาญาติโยมตังหลาย ต้องก๋านนำเตียนไปตานไปถวายหื้อเป๋นประโยชน์แก่วัดวาอารามตี้เปิ้นมีความต้องก๋าน ไปสร้างบุญสร้างกุศลตางภาคอีสาน ซึ่งห่างไก๋จากบ้านเฮาประมาณ 800-900 กิโล แต่ระยะทางจะไก๋เต้าใดเนาะ จะบ่ทำหื้อจิตใจ๋ของนักศีลนักบุญอย่างอี่ป้ออี่แม่ตังหลายท้อแท้ท้อถอย เฮาตั้งใจ๋จะไปเป๋นตั๋วแทนของคลื่นสีขาวหลายๆ ท่านหลายๆ คน ไปเพื่อจะเป๋นตั๋วแทนของทุกท่านไปทอดถวายเตียนในคราวครั้งนี้ เอาเตียนไปถวายวัดตี้สำคัญเก้าแห่งตวยกั๋นตี้อำเภอพระธาตุพนม จังหวัดนครพนม เนาะ ก็ขอหื้อ คนตี้อยู่ตางบ้านอยู่ตี้ตางหลังคอยติดต๋ามฮับฟังข่าวสารก็แล้วกั๋น อาจจะมีก๋านไลฟ์สดในกิจกรรมต่างๆ หื้อศรัทธาญาติโยมได้ฟัง อย่างต่อเนื่องนะ บ่ใจ้อาจจะแหละเนาะ คือ มีก๋านรายงานหื้อศรัทธาญาติโยมได้ฮับฟัง ทุกวัน ตี้เฮาเดินทางเนี่ย โดยเฉพาะช่วงตี้เฮาถวายเตียนตานเตียน ก็จะส่งเสียงว่าหื้อศรัทธาญาติโยม คงจะเป๋นคลื่นของวัดฝายหิน แม่ข่ายหลักตี้จะฮับสัญญาณ ส่งมาหื้อกับศรัทธาญาติโยมตี้อยู่ตางบ้านได้ฮับฟัง เดี๋ยวก็จะแจ้งตางสถานีวิทยุวิทยาลัยสงฆ์นะ ถ้าหากสามารถถ่ายทอดในช่วงนั้นได้ก็คงจะเป๋นก๋านดีว่า วันนั้นเฮาได้นำเตียนไปตานแล้ว คนตางบ้านก็ได้ฟังไปตวย ก๋านตานเตียนนั้นนะ จะได้ตานเก้าวัดเก้าวา ซึ่งก็มีวัดเกาะแก้วอัมพวัน อยู่ต๋ำบลธาตุพนม อำเภอธาตุพนม นครพนม วัดตี้นึ่ง วัดตี้สอง วัดหัวบึงทุ่ง ต๋ำบลธาตุพนมเหนือ อำเภอธาตุพนม จังหวัดนครพนม แล้วก็วัดตี้สาม คือวัดพระธาตุพนม ต๋ำบลพระธาตุพนม อำเภอพระธาตุพนม จังหวัดนครพนม แล้วก็วัดตี้สี่ วัดหัวเวียงรังสี ต๋ำบลธาตุพนม อำเภอธาตุพนม จังหวัดนครพนม วัดตี้ห้า วัดป่าสุภารมย์ ต๋ำบลน้ำก่ำ อำเภอธาตุพนม จังหวัดนครพนม วัดตี้หก วัดโสภณธรรมาราม ต๋ำบลน้ำก่ำ อำเภอธาตุพนม จังหวัดนครพนม วัดตี้เจ็ด วัดโพธิ์คำ ต๋ำบลน้ำก่ำ อำเภอธาตุพนม จังหวัดนครพนม วัดตี้แปด วัดศิลามงคล ต๋ำบลพระก๋างทุ่ง อำเภอธาตุพนม จังหวัดนครพนม วัดตี้เก้า วัดโกศลมัชฌิมาวาส ต๋ำบลบ้านกลาง อำเภอเมือง จังหวัดนครพนม อันนี้คือรายจื้อวัดตี้ เฮาจะไป นิมนต์เปิ้นมาฮับเตียนเนาะ ตี้เฮาจะถวายเตียนในวันตี้24 ในวันตี้ 24 นี้ จะมีก๋านถวายเตียนเวลา8 นาฬิกา ถวายเตียนเก้าวัดนะ ศรัทธา 7 นาฬิกานี้ ถวายภัตตาหารเช้าแด่พระสงฆ์ 8 นาฬิกาก็ถวายเตียนนะ ทอดผ้าป่า สมทบสร้างพระธาตุมิ่งเมืองเกาะแก้วศรีโคตรบุรี ณ วัดเกาะแก้วอัมพวัน อำเภอธาตุพนม จังหวัดธาตุพนม จังหวัดนครพนม จากนั้น 9 นาฬิกาจะปากั๋นไปห่มผ้าพระธาตุ องค์พระธาตุพนม ณ วัดพระธาตุ พนมวรมหาวิหาร อำเภอธาตุพนม จังหวัดนครพนม ก็เป๋นวัดตี้ โอ้ ศรัทธาญาติโยม เป๋นวัดท่องเที่ยว แล้วเฮาได้มีโอกาสไปห่มผ้าพระธาตุตวยเปิ้นนี่มันธรรมดาแล้วเนาะ เป๋นคลื่นบุญกระแสบุญตี้ไปเถิงกั๋น ขอพร ใผจะขอพรหยังก็เกียมนึกในใจ๋ไว้เนาะ ขอพรจากพระธาตุพนม จากนั้น 10 โมงป๋าย 10 โมง 30 ไปวัดพระธาตุศรีบุญเรือง ไปวัดธาตุน้อยศรีบุญเรือง อำเภอธาตุพนม ชมโบสถ์สแตนเลส และขอพรพระธาตุน้อย เวลา11.30 นาฬิกา ถวายเพล โดยพระครูวินัยธร วิวัฒน์ญาณวัฒโน เจ้าอาวาสวัดธาตุน้อยศรีบุญเรือง ส่วนศรัทธาญาติโยมมีข้าวกล่องอร่อยอร่อย มอบหื้อศรัทธาก็กิ๋นข้าวกิ๋นป๋ากั๋นหื้อเรียบร้อย 13 นาฬิกาก็เดินทางเถิงแลนด์มาร์ค แลนด์มาร์คเพื่อขอพรพญาศรีสัตนาคราช นาคราช พลังแห่งศรัทธาตี้เจื้อในความศักดิ์สิทธิ์ มานครพนมชมสามตี้สุดนะ เพื่อสุขตี้สุดก็คือ สิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์ตี้สุดพระธาตุพนมนะ สวยตี้สุดสะพานมิตรภาพไทยลาวแห่งตี้สาม งามตี้สุดทิวทัศน์ริมฝั่งโขง หลังจากนั้นก็จะปากั๋นเดินทางไปพระธาตุเชิงชุม จังหวัดสกลนคร กราบขอปอนหลวงป้อองค์แสน เถิงตี้พัก ณ วัดป่าสวนธรรมส่องใจ๋ อำเภอคำตากล้า จังหวัดนครพนม เวลา 18.00 นาฬิกา รับประทานอาหารเย็นตี้วัดป่าสวนธรรมส่องใจ๋ ทำวัตรเย็น สวดมนต์ปฏิบัติธรรม และฟังเทศน์พระอาจารย์คมสัน คมศักดิ์ ธนสักโข หรือว่าครูบาก๊อบนะ ในนี้วันตี้ 24 นี่นะ ถวายเตียนและทอดผ้าป่า 20 นาฬิกา 21 นาฬิกาพักผ่อน 25 ก็ฉันภัตตาหารเจ๊า แล้วก็เดินทางกลับนะ แล้วก็ไปฮับข้าวก่อง ฮับข้าวก่อง เวลา 9 นาฬิกา เดินทางเถิงวัดศรีสุโธคำชะโนด วังนาคิน บ้านดุง อุดรธานี แล้วก็เดินทางกลับ นี่ก็คือตารางนะ ตารางก๋านเดินทาง กิจกรรมตี้จะทำในระหว่างตี้อยู่จังหวัดนครพนม สกลนคร อุดรธานี เส้นทางตี้เฮาไปแสวงบุญกั๋นในคราวครั้งนี้ อ่ะ ศรัทธาญาติโยม ได้สนทนาอู้จ๋ากั๋นพอสมควรแล้ว ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมได้สนทนาอู้จ๋ากั๋นเนาะ โทรเข้ารายก๋านนะ ต๋อนนี้ใผสะดวก ใผว่างอยู่ ใผสามารถจะโทรมาได้ในช่วงนี้ก็เจริญพร โทรมาได้เลยเนาะ โทรมาอู้มาจ๋ากั๋นได้เลย 0808844173 เนาะ 0808844173 โอ้ โยมแม่จงดี พร้อมแล้ว ช่อดอกพรรษาผสมดอกกระเจียวใบเตย ใส่เตียนเก้าช่อ โอ้ สาธุ สาธุ เจริญพร คนต่างถิ่น ไหว้สาเจ้า ขออนุโมทนาบุญตวยจีม เอาบุญมาเปียจีม เปีย ใจ๋ดำ ใจ๋ดำ ตี้บ่ได้ไปตวย เอาบุญมาเปียจีม เก็บไว้คนเดียวเนี่ย บุญ ปั๋นกะเปิ้นไปตวย กะเปิ้นไปตวย เอาฉายามานักๆ เด้อ เอามาเปียจีม เปียอุ้ยมอนจีม ฝากตังค์ไปแอ่วก่อนี่ นะ อย่าฝากตังค์ไปแอ่วก่อนี่ ไปตี้ไหนล่ะ ตั๋วบ่จวนเปิ้นนะ สองคนนี่อะ คนอื่นจวนกา อี่แม่บ่จวน น่ะ น่ะ ก็ไปลึก คนอื่นเปิ้นจวนเขาลุก ลุก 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 ตกปันสองคนนี่ เปิ้นตั้งบ่ถามหาเนี่ย สาธุ ขอบคุณนะย่านะ ก็มีตุ้มจวนไปไหนเด้อ ก็มีตุ้มจวนไปไหน จวนมันบอกกับตุ้มจวนน่ะ เออ เจ้า สาธุ สาธุ เจ้า สาธุ ไปกันแล้ว เจ้าแม่ เจริญปอนแม่พิสมัย เขื่อนคำแสน เจ้า ไหว้สาเจ้าพระอาจารย์ เจ้าแม่ แม่ หมายเลขบัญชีตี้แม่ถามหลายๆ นะ มันใจ้ก่อ 5363 กะ เออ ลายเก่าแม่มันหายไปละ อี่แม่ อันเฮาบ่ได้อ่านลายกำ แต่แม่มีปากกาจดแหมใหม่ก็ได้ 5363095491 อ๋อ อันใจ้ละเจ้า แม่นแล้วล่ะ หอมไปสักหน่อยเนาะ อ๋อ เจ้า แม่อนุโมทนาบุญเปิ้นเน่อเจ้า เจ้า ขอบคุณอี่แม่หลายๆ เน่อ เจ้า ไหว้สาเจ้า เจ้า พระอาจารย์ สาธุ เดินทางปลอดภัยเน่อเจ้า เจ้า โยมแม่ บุญฮักษาโยมแม่ตวยเน่อ เจ้า สาธุเจ้า สาธุ สาธุ แม่พิสมัย เขื่อนคำแสน ปี้น้องบ้านนางแลเนาะ เออ ได้ฝากปัจจัยมาเพื่อจะไปร่วมบุญหลายท่านเนาะ เปิ้นเอาฝากมานี่ วันนี้ก็โยมแม่ถนอมเอามาถวายตะกี้ก็หลายซองนะ อ่านหื้อเปิ้นเหียกำบ่ เผื่อเปิ้น เออ คืนนี้อ่าน ลำปางอ่านคืนนี้ดีกว่ากะ วันพฤหัสกลางคืนเนาะ จัดรายการอยู่ แต่เจ๊านี้มีศรัทธามาร่วมบุญกระเบื้องแหมหนึ่งก๋อง ศรัทธาแม่บัวคำ แก้วนาลี ขอบคุณอนุโมทนาบุญแม่บัวคำ แก้วนาลี แม่ถนอม นามวงศ์ ร่วมบุญถวายส่วนตั๋ว 200 บาท สาธุเน่อโยมแม่ มาเถิงแล้วแม่ถนอม แม่ยายพร ร้องวัวแดง อ่ะ คนไปนี่บ่ใค่อู้ตวยแล้วนี่ แฮ่ๆ หยัง เจ้า โอ้ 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 สาวอู้ตวยเนี่ย ขอหื้อเดินทางปลอดภัยกู้คู่กู้คนกู้ต๋นกู้องค์เน่อ เจ้า ขอหื้ออยู่ดีมีสุข เจ้า ขอหื้อปลอดภัยกู้คนกู้คนกู้ต๋นกู้องค์ เจ้า โยมไปแอ่ววัดคงคาน่ะ วัดหลาน่ะ ตี้อุดร ไปแอ่ววัดอุดร ไปผ่อพระเจ้าสูงจนต้นด่านนะ โอ้ กะ เจ้า ไปรอตี้เจ้าห้าตั๋วน่ะ เจ้า เจ้าด่านน่ะ ขอบ่อยนี่ เออ แหงนคอพระเจ้า แล้วก็อันนาคปรกหันบ่ พระเจ้านาคปรกน่ะ เจ้า แหงนคอ ปวดลำคอ แหงนคอ แหงนจ๋นปอปวดลำคอก็แหงนอย่างล้ำเหลือ แหงนกำเดียวก็เอาลงก่ะ แหงนล้ำเหลือ แหงนประมาณ 5 นาทีอะ เออ ขอบคุณยายพรเน่อ พระเจ้าอย่างนี้มันคอต่ำเนี่ย คุณคออยู่ เจ้า สาธุ สาธุ เจ้า นมัสการเจ้า สาธุ ยายพร เจริญพร สมจิต เจ้า ตะกี้ไอ้ตี้อาจ๋ารย์ฝากมานี่เก้าซอง เอาไปปู๊นก็ว่าเอา หื้อน้องเอาไปก่อ น้องเอาไปหื้อเปิ้นเลยก่ะ ก๋ำไปใส่เปื้อก่ะ เก้าวัดนะก่ะ อ๋อ ก็นึกว่าหื้อตุ๊ปี้ เอามาหื้อตุ๊ปี้ก็วุ่นกับตุ๊ปี้นี่หื้อหมด มีคนฝากเยอะแยะเลยเจ้า เออ นะ เอาฝากเปิ้นฝากก็เอาไปใส่ เอาไปนี่เลย เอาไปเสียบปู๊นเลยเนาะ เสียบปู๊นเลย เออ เป๋นภาระ ตุ๊ปี้นะ ฮะ บ่หื้อ บ่หื้อตุ๊ปี้เนาะ อันใดตี้เปิ้นหื้อตุ๊ปี้ก็เอาหื้อ ตี้มันเปิ้นได้ถวายตุ๊ปี้ก็เอาไปใส่ปวกอะ เปิ้นถวายไปวัด อ๋อ ก็นึกว่าเอาไปหื้อเป๋นปึกเลย ไปหื้อเป๋นปึก ปี้ก็ต้องมาแยกหื้อหมด ปี้ นี่ก็แน่นหนาเหรอ ของตุ๊ปี้ เจ้า ตุ๊ปี้ออกกี่โมงเนี่ย ของตุ๊ปี้นี่ 4 โมงเกิ่งอะ ตี 4 เกิ่ง ออกจากวัดนะ โอ้ น้องออกตี 4 ตี 4 เจ้า เจ้า อันเดียวไปเสียบหื้อเปิ้นเนาะ เจ้าละ เจ้า สาธุจ้า ปี้น้องนาจาระ แม่หวินนาจาระ โทรมาแหมใหม่ อี่แม่ไม่ทันรับสาย มาแล้ว มาแล้ว โอ้ หายหน้าหายต๋า ลืมกั๋นเสียแล้วโลนี่ ไหว้สาพระอาจ๋ารย์ เจ้าแม่ ไหว้สาเน่อ เดินตางได้ปลอดภัยเน่อ เจ้าแม่ กึ๊ดเถิงแหมเหมือนกั๋นนะ มันบ่ได้โทรพระอาจ๋ารย์ เจ็บมือแล้วก็เดินบ่ได้ มันว่าก่ะ ฮะ เจ็บมือกะ เดินบ่ได้กะ เจ้า เจ้าแม่ เดินตางมันผูกเลย พระอาจ๋ารย์ เจ้าแม่ ฟังตึงวันนะพระอาจ๋ารย์ เจ้าแม่ ได้ยินอยู่เนาะ เออ เอาบุญมา เอาบุญมาปั๋นหื้อแม่เน่อ เจ้า สาธุแม่เจ้า สาธุเจ้า เจ้า ไหว้สาเน่อพระอาจ๋ารย์เน่อ เจ้า อ้าว แม่จ๋าย ว่าใดเจ้าแม่ เจ้า มะเงินเตรียมพร้อมแล้วเน่อเจ้า อ๋อ โอเค ปะกั๋นวันพูกเนาะ เจ้า เจ้า เออ ปะกั๋น ปะกั๋น ปะกั๋นหั้นประมาณตี 5 แม่ ออกเดินทางประมาณตี 5 เกิ่ง เจ้า สาธุเน่อ เจ้า เจ้า สาธุ ไปเจ้าๆ หน่อย เออ บอกลูกสาวหรือยัง อี่แม่จะไปหา บอกมา บอกละ บอกแล้วเจ้า บุญนำอี่อะเนาะ เจ้า บุญนำ เออ บุญนำ ฝั่งนี้มันได้ตั๊กกั๋นเฮ้ย เจ้า เจ้าแม่ เจ้า บอกแล้ว เจ้า เจ้าแม่ เจริญ เออ ถวายความเคารพอาจ๋ารย์ ลูกสาว หลานสาว อัน หอมหมด ยังประชุมอยู่ วิเลศสงฆ์อยู่นี่ ปิ๊กนอนออกบ่ตัน ขอเมตต๋า เอา เนี่ยก็ทำหลวงพ่อ พระครูดมหัวกำนอก ส่งมานี่แหละครับล่ะ ผมส่งไลน์หื้อเกียรติ ไลน์พระอาจ๋ารย์ตั๊กหาผมก็คือ ครับผม ครับผม ครับ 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 ครับผม ขอบคุณมาก ครับผม ศรัทธาญาติโยม แม่สมบูรณ์ บ้านไร่ศิลาทอง เอา รับแล้ว เอา รับแล้ว รับแล้วนะ แม่บ่ใค่สำฮานนำเดี๋ยวเนี่ย เป๋นหยังบ่สำฮาน มันเมาหัวได้ไปเกิ่งเดือนเนี่ย เมาหัวกะ เป๋นความดัน ความดงน่ะกะ ความดง ความดันน่ะกะ ความดันแต่บ่มี เออ เออ วันติ๊ดนี่ก็ไปวัดบ่มี เออ เออ เป๋นหยังวะ เมาหัวนี่ กิ๋นผิดกิ๋นถูกกะ กิ๋นก๋อยกะ แต่วันนั้นกิ๋นเห็ดลม อาหารเป๋นพิษ คนใดก็ว่าเห็ดลมก็เมาหัว โอ้ นะ พิษขนาดนะ เห็ดลมนี่ นะ มันก่อนมันกัดเนี่ย โอ้ นี่แหละ นั่นน่ะ เออ อันใดเป๋นพิษเป๋นนี่ก็ไปกิ๋นกะ ก็เมาหัว นั่นแหละ ก็บ่ได้ฮู้มันหรอก กิ๋นปลาทู กิ๋นปลาทูจี่หั้น ปลาทูเนี่ย ปลาทูเก็มอะ ปลาจ๋างเนี่ย มันเป๋นหยัง จี่แล้วก็บีบส้มเข้าหดเสียนะ เหมาะนะ เออ ดูแลตั๋วเองเน่อ สาธุนะแม่ เอาบุญมาหักแม่จิ๋มเน่อ เออ ฝากอยู่แล้ว แม่ อนุโมทนา สาธุ สาธุ ไปตวย เจ้า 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 แม่บ่ได้หยังสักอย่างเล่นเลยนี่ เป๋นหยัง เป๋นหยัง เออ พักไว้ เฒ่าแก่แล้วก็พักนะ เป๋นหยัง เดินทางมันปลอดภัยทุกสิ่งทุกอย่างเนาะ เจ้า สาธุ สาธุ เอ้า โอ้ แม่หวินยังบ่พักเต๊อะกะ แม่หวินยังอยู่กะ เอ้า แม่หวินน่าจะลายังอยู่ในสาย อ้าว โอ้ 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 เออ ชั่วโมงต่อไปยังแควนหน่อยได้พักเนาะ ท่านอาจารย์บอกว่าส่งอัน ส่งไปในไลน์แล้ววะ ส่งไปในไลน์แล้ว อาตมาก็จะส่งไลน์ไปแหม ส่งไลน์ไปหา ส่งไลน์ไป ส่งไลน์ไปพระมหาสมชาติ กตัญญู อ้าว อ้าว ศรัทธาญาติโยม ก็ขอบคุณครับทุกท่านทุกคนตี้ติดต๋ามรับฟังรายก๋านนะ สาระธรรมยามบ่ายเนาะ ยามบ่ายตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ก็ต้องขอขอบคุณทุกท่านตี้เป๋นก๋ำลังใจ๋กั๋นด้วยดีตลอดมา ฟังเพลงสักเพลงก่อนเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิ ญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ช่วงตี้สอง เจริญสุขเจริญธรรมญาติโยมตังหลาย ช่วงตี้สองจะได้ปบปะกับครูบาอาจ๋ารย์เนาะ ต้านพระครูอุดมสิริทัศน์ วันนี้สุริยคาสผูกตี้ 12 เนาะ ศรัทธา บ่พูดพร่ำทำเพลงละ เปิดเลย รอโหลดเสียก่อน ตกลง เดี๋ยวก่อนเนาะ ถ้าบ่ได้ ใจ๊โทร เดี๋ยวขออนุญาตแป๊บนึ่ง ศรัทธา โหลดไปแล้วมันบ่ออกเนาะ โหลดใหม่ เอาตรงนี้ เอาตั๋วนี้ เอาเสียงนี้ เอา ขอนอบน้อมต่อพระแก้วเจ้าสามประก๋าน อันมีพระพุทธรัตนะ พระธรรมรัตนะ และพระสังฆรัตนะ อันเป๋นแก้วอันวิเศษ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เป๋นตี้สักการะปู๋จาของเฮาจาวพุทธทุกท่าน กราบนมัสก๋านครูบาอาจ๋ารย์เจ้าพระมหาเถรานุเถระตี้เคารพนับถือ เจริญสุข เจริญพร วันนี้ก็ได้นำเอาก๋านเตสน์ก๋านเตสนาธรรม อันเป๋นนิยายธรรมกำเมือง มาเสนอหื้อกับต้านผู้ฟังอีกวาระนึ่ง ในรายก๋านสิริธรรมกำเมืองของต้านพระครูสิริธรรมบัณฑิต วันนี้ก็จะเป๋นต๋อนตี้ 12 ก่อนตี้จะสดับฮับฟังกั๋นต่อไป ก็ขอย้อนไปเถิงผูกตี้แล้วนะ วันนี้ก็จะว่ากั๋นย่อๆ นะ ย่อๆ ย่อแต๊ๆ นะ ในวันนั้นนี่ว่าย่อ แต่ก็กลับไปเลยเวลาเปิ้นไป แต่อย่างใดก็ต๋าม วันนี้ก็จะเริ่มต้นกั๋นเลยเนาะว่า อันกั๋นตี้แล้วเนี่ย เมื่อสังคตะอามาตย์ หรือว่าสังคตะอุปราชได้ทราบจากอันเสนาผู้แก่นใจ๊ตี้เปิ้นไปสืบเซาะว่านางจันตราศีนะ รังสีนี่อยู่ตี้ไหนอย่างใด ก็ไปปบไปปะตี้เมืองแสงคำ แล้วก็นำเรื่องราวตังหลายเหล่านั้นมาหื้อต้านเต้าสังคตะราช เมื่อเปิ้นทราบก็เป๋นอันว่าปออกปอใจ๋ว่าตั๋วเองเนี่ยมีความยิ่งใหญ่ บ่มีใผตี้จะเทียบเท่าเปรียบปานกับตั๋วเองได้ และก็มีความแค้นอยู่ในใจ๋ว่าเจ้าสุริยคาสกุมารเนี่ยได้มาลักเอาน้องสาวเปิ้นไป ก็จึงได้ป่าวประกาศปึกษาหารือหื้อเสนาอามาตย์ตังหลายได้ตระเตรียมก๋องทัพมา ขบวนจ๊างขบวนม้า อาวุธยุทโธปกรณ์อย่างใหญ่หลวงเลยนะ เปื้อตี้จะได้ไปฮบไปผาบไปชิงเอานางจันตรังสีกลับคืนสู่บ้านสู่เมืองปาราณสี เมื่อพร้อมแล้วต่างเปิ้นก็ปากั๋นออกนะ ปากั๋นออกจากบ้านจากเมือง ลัดป่าดงพงไพร ใจ๊เวลาอยู่ก็หลายมื้อหลายวัน กว่าจะไปเถิงก็ต้องตระเตรียมพร้อมนะ อยู่นอกเมือง ส่งข่าวไปหื้อกับต้านเต้าเจ้าสุริยคาสกุมารว่าบัดเนี่ย เฮาตังหลาย ซึ่งก็มีตั๋วต๋นของเปิ้นนั้นน่ะ ก็คือสังคตะอุปราชเนี่ย ไปนำทัพ จ้างทัพม้า ขบวนเสนาอามาตย์ กองทัพมาเปื้อตี้จะมาชิง มาแย่งเอานางจันตะรังสีกลับไปสู่บ้านสู่เมืองต่อไปนะ พร้อมกั๋นนั้นก็ยังเขียนสารยิงส่งไปเถิงเจ้าสุริยคราชกุมารนะ สุริยคราชกุมารก็ได้ฮับข่าวสารตรงนั้นก็เขียนตอบโต้กั๋นไปเนาะ ว่าก๋านตี้เฮาได้นางจันตะรังสีนี่มานี่บ่ได้ไปลัก เพราะว่านางจันตะรังสีนี่เป๋นลูกสาวของต้านเต้าพญาอินทร์ ตี้เปิ้นส่งมาหื้อเป๋นกู้บารมีกับตั๋วแห่งเฮา กับตั๋วแห่งเฮา ก็เขียนไปต่างๆ นานา จ๋นกระทั่งอดทนบ่ได้นะ ตังฝ่ายต้านสังคตะอุปราช อดทนต่อกำอู้กำจ๋ากำบอกกล่าวเล่าหยังดิบๆ ดีๆ หื้อฟังโดยเหตุโดยผล ก็บ่ยอมฟัง ใจ๊พละใจ๊ก๋ำลัง นำเสนาอามาตย์ ตลอดเถิงยกขบวนเข้าไปต่อสู้กั๋นเป๋นเวล่ำเวลาเมินนักหนานักแก่เด้อ แต่ก็บ่สามารถตี้จะเข้าไปในเมืองแสงคำได้ เพราะเมืองแสงคำนี่เป๋นเมืองตี้เรียกว่ามีอานุภาพยิ่งใหญ่ ยิ่งใหญ่ บ้านเมืองเปิ้นก็ล้อมรอบไปด้วยคูเมือง สร้างสิ่งตี้กีดกั้นปกป้องคุ้มครอง ใผจะเข้ามาฮบมาปุ้งมาสู้โดยวิธีก๋านใดๆ ก็ยากลำบาก อีกอย่างนึ่ง อีกอย่างนึ่งเปิ้นก็มีเลขาตี้เก่งๆ อยู่หลายคน เจ้นว่าอันพรหมเสนาก็ดี เตวเสนาก็ดี จุลเสนา ตังหลายต่างผู้ต่างคน ต้านก็มีความเก่งกล้า มีความสามารถเวทมนต์คาถา สามารถตี้จะต่อสู้ฮบปุ้งกับต้านเต้าสังคตะอุปราชได้นะ ฉะนั้นเกิดก๋านต่อสู้กั๋นโดยวิธีก๋านต่างๆ นานา จ๋นกระทั่งว่าก็ยังต่อสู้กั๋นอยู่แหละ ในธรรมผูกนั้นนะ ในธรรมผูกนั้น ในธรรมผูกตี้อย่างตี้ 11 นั้นนะ เอา ก็เป๋นอันฮู้ว่าก่ำลังต่อสู้กั๋น ยังบ่สามารถตี้จะเข้าเมืองแสงคำได้ เพราะทั้งมีสิ่งกีดกั้น กีดกั้นโดยเฉพาะก็คูเมือง เปิ้นขุดกว้าง เลิกตวยนะ แม้ว่าสังคตะอุปราชจะใจ๊หมู่เสนาอามาตย์ประชาราษฎร์ตี้กะเก๋ณฑ์ไปเปื้อจะต่อสู้ฮบปุ้งในครั้งนี้ หื้อปากั๋นถมคูบ้านคูเมือง ก็ใจ๊เวลาตึงเดือนก็ยังบ่เฮ็ดบ่แห้ง ก็ต้องใจ๊เวทมนต์คาถา โดยมีอันขุนก็ตี้ได้รับก๋านแต่งตั้งในท้ายๆ เนี่ย ต๋อนตี้อันไปแก้ ใจ๊เวทมนต์แก้อันวอกนั่นนะ ไปเป่าคาถาเสกวอกตังหลายเหล่านั้น ตี้อันพรหมเสนาเอาไม้มาทำเป๋นฮูปวอกฮูปก้าง แล้วเอาไปไว้ตี้ปราสาทนะ แล้วก็มีหาเวทมนต์เรียกเอาหมู่ผีปีศาจนะ เข้ามาตรงนั้น กลับก๋ายเป๋นวอกเป๋นก้าง ก็บ่มีใผตี้จะไปแก้ปัญหาตรงนั้นได้ ก็มีจายหนุ่มตี้ว่าอันสุวรรณานั่นแหละนะ สุวรรณาก็ไปแก้ปัญหาตรงนั้น จ๋นกระทั่งฮู้ความเป๋นจริงว่าไอ้วอกก้างนั้นมันบ่ใจ้วอกก้างตั๋วจริง มันเป๋นวอกเป๋นก้างตี้ได้ถูกแป๋งถูกสร้างขึ้นมาโดยเวทมนต์คาถา แต่บ่มีใผตี้จะมีคาถาแก้ ต้าน ต้านคนนี้หรือหนุ่มคนนี้ตี้จื้อสุวรรณาเนี่ยก็มาอาสา มาอาสาแล้วก็สามารถตี้แก้เวทมนต์เจ้าใหญ่ เจ้าใหญ่ปาไปฮบในครั้งนี้ตวยนะ อันก็สั่งหื้อนี่แหละ ขุนสุวรรณานี่นะ ได้ไปติดต๋ามและไปจ้วยฮบมานำก๋องทัพในครั้งนี้ตวย สุวรรณาก็ใจ๊เวทมนต์ ได้หยิบเอาใบบ่าขามนี่มาเป่ามาเสก ก็กลับก๋ายเป๋นคนบินขึ้นสู่อากาศนะ ฮบโดยวิธีก๋านต่างๆ ออกเป๋นดาบนะ ใจ๊ไล่ฆ่าไล่ฟันหมู่จาวเมืองแสงคำ เจ้าพรหมเสนา อันของต้านเต้าสุริยคราชก็มันหันอย่างอั้นว่า เออ มันทำตี้ปราศจากศีลธรรม ปราศจากอันความเกื้อกูล เมตต๋าซึ่งกั๋นและกั๋น กั๋นก็หันอย่างอั้นก็ ต้านก็เลยใจ๊คาถา ใจ๊คาถาเป่าเสก โดยมันได้เป่าเป๋นก๋าเป๋นฮุ้ง เป๋นฮุ้งตั๋วใหญ่เนาะ ขึ้นบินไปไล่สับไล่ฆ่าหมู่ตี้เป๋นคนตี้ได้แป๋งด้วยคาถาของสุวรรณะนะ สุวรรณะตรงนั้นน่ะนะ ตกลงจากอากาศต๋าย เกลื่อนกลาดลำปอกั๋น ดังถูกอันไฟนะ ถูกไฟคลอก ไหม้ ลุกลามไปนะ ลุกลามไป วันตี้สุดมาก็ธรรมผูกนั้นน่ะ ดูเหมือนว่าจะจบลงตรงนั้นนะ วันนี้ก็ลองฟังต่อกั๋นแล้วกั๋นนะ ส่วนมากคนเตสน์นี่ก็บ่ค่อยจะอันจ๋ำตั๋วใดละ เอาคนฟังว่ากั๋นแล้วกั๋น คนฟังส่วนมากแล้วก็จะจ๋ำดีกว่าตุ๊เจ้าตี้จะเตสน์หื้อศรัทธาญาติโยม ก็ฟังเอาตังเนื้อหา ตังฟังเอาตังส่วนตี้เป๋นตังรูปธรรมและนามธรรมกั๋นแล้วกั๋นนะ ก็จะปาหื้อเฮานั้นได้ม่วนบันเทิงร่าเริงอยู่ในธรรมกำสอนพระเจ้า แล้วก็ยังในเนื้อหาสาระตรงนั้นได้ฮู้เรื่องราวอะหยังไปตวย แล้วก็ได้คติกำสอนตี้จะปอมาเป๋นคติเตือนจิตเตือนใจ๋เฮากั๋นได้เนาะ อันนี้ก็ฟังกั๋นต่อไปเน่อ ในธรรมผูกตี้ 12 นะ คราวตี้แล้วมันเลยเวลาเปิ้นไปนะ วันนี้ก็กึ๊ดว่ามันน่าจะเลยนะ เพราะว่าก็ย่อหื้อโดยรวบรัดตัดความอะนะ อ่ะ ฟังกั๋นต่อไปกั๋นละกั๋นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะ วะจะนัง สุตวง มหาติเสนะ ปะติวัจจะนัง อัฏฐาสิติ สา ตะโว ดูราสัปปุริสะตังหลาย จุ่งฟังนิยายอันวิเศษ จะฮ้องแห่งพระสุริยาผาดผู้บาน ว่าสังคตะใจ๋หันบำเศร้ากั๋น ได้ยินพรหมเสนาเจ้าไขกำแดง แต่งใจ๋ดำแสบไหม้ เจ้าบำใบสังคตะราชา ก็ไขวาจาตันตอมว่า ตันนี้ประกอบโดยอธรรมดังกาทำตั๋วถอย ไขไฟห้อยนางหงส์ มีใจ๋จงใค่ได้ ยังนางอนาถาบุญมีคนนะ บ่ดีบาปใบ้ห่างมาได้ เต้าแสงคำ โอ้ย นอนเต้าอาธรรมผีเปรตหมายเอานางวิเศษเป๋นเมีย จิ่งไปเปียลักลวดแล้วมาอวดย้อนตั๋วจุ่ง ผ่อหัวคนบาปฮ้าย จักปุรกาศง่ายบัดเดี๋ยวนี้แลนา กันเขาจั่งกำขาดก็ยิ่งสีหานาถเขาสนสนขับหลีป๊นเขาต้องจักลัวหล่อเอาเวียงโยธาเรียงขี่จ๊าง ของเกี่ยวก้างสับหัวจ๊างเขากั๋วฮ้องแล่นมาเหียแห่นนั้นเนืองโยธาเรืองโห่ร้อง เสียงสนั่นก้องปูนกว้างควันไฟมัวอากั๋น ตังบอกอนาถและธนูสิงห์เขาญาติยิงไปบ่คาน ดังจะจาดเสียงแข็ง พ่องก็แป๋งดาวยอดตกไปหลอดห้องปาลามีนานนานต่างต่าง ต๋ามอาณาจักรไพมัน มีจุอันจุเยื่อง กะเป๋นเครื่องสงคราม บ่มียามยั้งอยู่พร้อมตุ๊กหมู่ตุ๊กปายโยธาหลายกังแกนสัตว์ตี้แน่นเจือจด ดังระรดระลาดดังอาอาจ คือตื้อเสียงกังคือมีก้องนั้นตั๋วต้องกังหาว ดังจ๊างเป่าขึ้นฟ้า ป่ำมาแลงลาเมืองอินทร์ ผืนแผ่นดินหลวงโปสะนั่น ดังฟ้าหลั่นลงมา ปังเมื่อโยธาเสิกใหญ่ปองกึ๊ดใฝ่ เอาเมืองตี้ก้องเนืองคาคุ้มไต ลุ่มฟ้าโกลาวันนั้นแลนา ในเมื่อเจ้าหน่อเต้าใจ๋ เท้าสังขันตราชาขับเสนาเข้าต้องรีบป๊นหล่อกุมเมืองเสียงนั้นเนืองจานใจ๋ อันว่าเสนาใหญ่แห่งสุริยาขาดราชา คือเตวเสนาผู้หนุ่ม ก็หอบจ๊างอุ้มโยนไปตกเถิงในปางใหญ่ จ๊างเต็งใส่คนต๋ายวันสูตังหลาย อึบยั้งจินจ๊างหากแก๋งลำจักขวายำลำสูต๋ามใจ๋สูจักกิ๋น ส่วนพละเสนาก็ยกหินก้อนใหญ่แล้วสาใส่โยนไปถูกเสนาในต๋ายไขว่เหลวแหลกไว้กองกั๋น ว่ากั๋นสูจักนึ่งเข้า ก่อนเศร้าหากมีหลายกู่ จ๊างผายยืนต้อนบ่หื้อได้ฮ้อนแก๋ง เสนาส่วนญาณะใจ๋ไว้เสนาในคุณใหญ่ ลกต้นไม้เสากำยกตังลำสัตว์กว่า ว่าอันนี้ข้าหากปั่นลัวไม้ฟาดหัวแตกฟุ้งลี้ปนยุงโกลา ตี้นั้นนางจุณะอามาตย์ผู้เฒ่าอันเป๋นนาเจ้าสุริยาขาดราชา ก็หกมาอุ้มไหใหญ่ อันปอใส่น้ำปันให้สัตว์โยนไปบนจานตัน ต่อหน้าคนหลายน้ำเป๋นสายแตกฟาด ตุงบอกนาดและดินหุงกั๋นว่าสู่ใค่ได้น้ำ กูหากซ้ำปันมา ส่วนพรหมเสนาผู้มีผญาอันยิ่ง ก็ซ้ำวิ่งขึ้นลำเวียง ฮ้อนเอิ้นเสียง ฮ้องเอิ้นเสียง บ่กล่าวว่าดูราเต้า และเสนาหารสู จุ่งเมินนานกั๋นยัง จินจังหากมีหลาย ซากมาต๋ายแล กูจักยื่นแก่เสนา แล้วกำหินผาก้อนใหญ่ ควงสารใส่จ้างต๋าย เขาตังหลายคนกาแล่น เป๋นตลอดทิมกัว ลวดอาโอกาสไป เขาบ่หงายเหมือนใจ๋ ส่วนเจ้าจอมไตรสังขารตลาด จักจิงญาติเอาเมือง กึ๊ดยินเครื่องลำบาก จิ่งอ่องปังเจียนจัง ว่าดูราเสนาเหย มนต์มุ่งสู่ตุ๊กข์ผู้จุ่งดาฟัง แม่นใผยังฉลาดองอาจโดยปัญญา อันจักเอาปัลลังก์แสงคำหื้อได้ จุ่งบอกไถ่แล้วปัน แม่นใผหันตังป่อง จุ่งบอกจ้องปันตัง ใผอย่าค้างปอกบ้าน ใผอย่าค้านสงครามแดนตึก ว่าอันตี้นั้นสุวรรณภูองค์อันก็อันพิวาทวันตามวังการแด่มหาราชเจ้า ดังคาเฒ่าพิจารณาควรหื้อเสนาน้อยใหญ่แป๋งเฮือไต่หลวงหลาย ขี่พายไปจะยามมาเข้ารบผาบเร็วไว เตียงจักได้เวียงใจ๋โดยง่าย บ่กั๋นแก่ฝูงเขา จะแล่นนางกั๋นสุวรรณัง อัมพิวาทเต้าสังฆาตราชเปิงกวน เขาตังมวลก็หวั่นใจ๋ จึงเข้าสู่ป่าไม้ฟันเฮือ นำมาเจือจุกำเต็ม แม่น้ำเป๋นสายยนต์ทาลายลงสู่จังมาอยู่ภายใน เยียะฝ่ายเยียะฝ่ายเฮือไปสาวสาว ลองเอิ้นกล่าวว่าเอาต๋าย เอาต๋าย ตูตังหลายจักเข้าผังเมืองเตียงว่าจักฉิบหายกั๋นสู่กว่าต๋าย หื้อเอานางมาส่ง เมืองสูจักหลง บ่มีคนกั๋นสูง ใค่จ๋นจักใหญ่ ใค่จ๋นจักใหญ่ ก็หื้อเต้าบาปใบ้สู่มา และนางตี้นั้นเสนาหาดหาดเท้า แห่งต้านเต้าสุริยาขาดลานจัง มีโกธาจุผู้หก ขึ้นอยู่บนกำแปงขวาสายแดงหอนพาว สัตย์สายเต้าสังคตะราจารย์ ตึงเสนาจุผู้เขา บ่อยู่ควรต๋าย ลองเอาไว้ไว้นิ่งกว้าง จุคนว่าอะละอะละ อันว่าพรหมมาเสนาเล็งรีบเอาตี๋นถีบหินผาตกลงมาจับใส่คนต๋ายไขว่กองกั๋น พระเสนาปัญจะใจ๋ ลกต๋นเป้าได้ไหลกวัดไกว เห็นแป้นไหลแตกล้ม คนเต้าล้มลงโค ฝูงเงือกงูแล่นกั้นกาบกืนสวาบลงคอ ผู้ตี้หล่องรอดได้ก็รีบจานใจ๋ไปสู่ปางหลัง คนปันปวงกึ๊ดหยังบ่มีใผปากสักคน ก็มีหั้นแลนา เมื่อนั้นสังคตะต๋นหาเฮาจิ่งบอกหื้อแก่เต้าและเสนาว่า ใผมีพระยังกึ๊ดได้จักหื้อยศใหญ่หลวงหลาย ต ตังหวังควาย จักมาตังฝูงหมู่ ข้าอิงใจ๋ยื่นยอถวายปัน ขาดใผบ่อาจฮู้กล่าวมาปัน ว่าอันตี้นั้นยังมีพญาต๋นนึ่งองอาจ มีนามมาจัดวังสุรเสนา ยอมือสั่งใส่เกล้าไว้ ซึ่งเจ้าสังฆตะราชา วังคันแดงมหาราชเจ้า อย่าโศกเศร้าเคืองใจ๋ ก๋านอันใดอันจักข้ายังเจ้าฟังสุริยะขาด ราชากั๋นจักพิจารณากึ๊ดลำเปียงบ่ลำพญา ข้าจักอาสั่งต่อเต้าของเต้าเป๋นเจ้า จุ่งขับเสนาตังโยธาข้าเข้าต้อง แล้วก้อยผ่อเล็งดูแด่เต๊อะ ว่าอั้น เมื่อนั้นสังฆตะหนอเต้า ใจ๋อยากเจ้ายินดี อาชญามีเร่งรีบ เสนาถีบเลยกั๋นวิ่งเร็วปัน จูผู้เต้นเข้าสู่พลพล แล่นสะสนสะสัด แล่นละลาลาดลาลน ฝูงลีปูนแก้วกัง ลองกล่าวว่าฟันฟันเข้าพร้อมกั๋น ตุ๊กตี้ตังดังมีกองสู่สัว อันว่าเต้าต๋นองอาจ ก็ว่าตานุสิงห์ยิงไปดังลาลาดดังฟ้าฟาดแสนตี้ฤทธิ์ตี้ปืนเล่มใหญ่ ก็ถูกสายปากั๋นเสนาหาร โห่ร้องดังมีกองนาเนือง ปาละปากั๋นปาลังกั๋นเมืองแตกอา ซ้ำยิงขึ้นฟ้ากังหาวผ่อง ดูเบาบนอากาศ แล้วจรวดเข้าเวียงใจ๋ คนมีในจับใส่ใต้กองควายลวงลาย ปืนลวดผายขึ้นสู่ยังตี้อยู่เจ้าสุริยะขาด ราชาเกวกูหังปราสาทไว้ขนาด สัพพันพรหมเสนา อันปืนใหญ่ กองหับได้ตันใจ๋ ก๋ำลังไว้องอาจ หากปืนขาดยนต์ไป เสนาในหานฮาว แห่งต้านเต้าสังฆตะราชา ซ้ำยิงมาแถมเหล่าหลอดผ่าสารเจ้าสุริยะขาดราชา พรหมเสนาก็หับได้ปืนบ่ไกลหนอ ปุทธาอันหวังพยานต๋นองอาจ บ่หันปืนชั่วคืนมา ซ้ำโกธาเกียรติใหญ่ ปืนแทงใส่สนสน เหมือนห่าฝนลงลุ่ม มาตกใส่คุ้มหอคำ พรหมเสนากำเอาได้ หักกองไว้จุอัน ขอสุมาอภัยกับศรัทธาเนอะ มีคนโทรเข้ามาแล้วก็สายมันก็หลุดไป อย่างใดดี เดี๋ยวเนอะ เดี๋ยว ขออนุญาตกำ ขออนุญาตกำเนอะศรัทธาเนอะ เดี๋ยวแป๊บนึ่ง ขออนุญาตแป๊บเดียว แป๊บเดียว เดี๋ยวเอาเข้าใส่ตั๋วปุ้นก่อน ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อ บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมี ก็เอาหินผาเสกเป่า ก๋ายเป๋นกุลเหล่านักหนา บินลงมาจากอากาศ อะไรเตื้อนาหยาดกิ๋นงูเสียงอาอู มีก้องงูแล่นล่องไปหนีขุด ตาวีเลยไหล งางูนักใหญ่กับหาย คนตังหลายจื้นยาวเห็น เสนันเต้ามีคุณแลนา ส่วนว่าพญาต่างดาวอันขึ้นต่อเต้าสังกัตตราชา มีปัญญังเต้านั้นเสียงแห่งหันวิสัยมัน หัวใจ๋ตันลบไว้ซึ่งเต้าไท้สังกัตตราชา ว่าเฮามีคาถาสวดใส่ เข้าแก้ได้จุอัน อันวิสัยตันกึ๊ดยุ่ง บ่จักฮู้อันใดสุดวิสัยแห่งข้า ของเจ้าฟ้าจุ่งกุณาแด่เต๊อะ ว่าอั้น เมื่อนั้นสังกัตตะนอเต้า ก็ร้องเป่าแก่เสนางว่า ดูราเสนาเหยมวลหมู่ จุ่งเข้าสู่หิมเวียงไพร อย่าเถียงอย่ายาน พร้อมตุ๊กด้านไพมัน คนใดผ่านลึกหนามาหลีกหน้า ก็จะฆ่าหื้อต๋ายตกเหนือดินได้ และหญ้าแห้งหื้อฝูงแห้ง และกากิ๋นกั๋นพะนาดินเก่าแล้ว ฝูงอังมาดแก้วและคนหาญ และสะสนสะสานสะสู่เรียกร้องหมู่โยธาถือพาละกับดาบ เต้นพาพำมาตันใจ๋ ยกกั๋นไปจู๋ฝูงไป ผาสู่เร็วปันลุง บ่หันภัยยาน บ่ปายก๋านสงคราม ไปต๋ายต๋ามมาดับดัง แควนดีกว่า แควนเดียกว่า หอกตังหลัง เขาเอากั๋นยันกว่า บ่ฮู้ว่าตังต๋าย โยธาหลายเขาต่อจังมาหล่อเจือจาน ฝูงคนหาญละลาดเสียงบอกนาดดังตังตัง เจ้าเมืองขวางยศใหญ่ขับปนภัยหมู่โยธาตังเสนาวังแว่น เขาละมาแขวดดาลม ตี๋กองกุม ดังเมียขับตุ๊กตี้คนหัน และสนสารเป๋นหมู่หก คืนสู่ภาการ เยียะห้าวหันองอาจลวดปาลาดตกคุงอัดฝุ่งเงือกกูเลยไหล ตันกับได้ลื่นกิ๋น เขายินกว่าคะนั้น ก็มาไหว้พระบาทสังฆันตราจา วางข้าแด่งมหาราชเจ้าต๋น เป๋นเก๊าแก่โยนทางอันวางปะละเมืองนี้ไส้ เฮาบ่อาจเอาได้ดีหลี มังกรมีในน้ำ มาจะแค่ผามลวงลายโยธาต๋าย อันหมื่นจิ่งแตกตื่นกั๋น มังของมหาราชเจ้าจุ่งกึ๊ดเล่าปิจารณา ฝูงโยธามาอยู่เป่า เต้าอยู่เฝ้าเสียได้เสนาหลาย สนสอดเขาบ่หลอดในเมืองโยธา เนืองลำลองกึ๊ดห้องห้องตางหลัง หอเฮือนปังละไหว้ลูก เมื่อเมียให้อยู่กองตางเขา โอ้ย คังโศกเศร้า ใค่ปองเต้าเมืองเมือง ของพระบุญเรื่องเอาไทย เกิดความได้ในใจ๋ ยะสันได้จักได้ ของเต้าไทยจุ่งเร็วปันแด่เต๊อะว่าอั้น เมื่อนั้นสังฆตะนอนเต้ายินโกรธเฮานักหนัง ปงอาจยาวะวาดฮ้อนขนาดเป๋นไฟ จิ่งจักไขกำกล่าว แก่งหมู่เต้าและเสนาหลาย แม้นจักฉิบหายก็จ่างกุง บ่ลังว่าจักคืนได้ กูยินละอายแก่ไพร่ฟ้า อายแก่เจ้าฟังสุริยะขาด ราชาแม่นมรณะตังกุง ดีกว่าอยู่เป๋นคน กูจักผจญหื้อได้ ยังเต้าบ่าใบ้สามัญเถิง เมื่อนั้นร้อยควบเขากูบ่ปองเต้าคืนหลัง โบราณยังว่าไว้ว่าฮัก อาหวังฮักเต้าไทยหื้ออยู่จ๋นต๋าย แม่นฮักนายหื้ออยู่เฝ้า แม่นฮักเจ้าหื้อจ้วยกั๋นกระทำก๋าน เสนาหารเหยมวลหมู่ สู่เจ้าสู่เวียงใจ๋หื้อเร็วไว อย่าจะเอาเต้าบาปกามาปันกั๋น ไขปันดังนี้แล้ว เต้านอแก้วสังฆตะราจัง ก็ลุกมากำดาบฮ้องพร้องขนาบเสียงแข็ง เสนาแห่งกัดกัง สะพรั่งพร้อมมาเลือดต๋าไหลกั๋นมาเป๋นหมู่ จักลู่เข้าเอาเมือง เสียงนั้นนึ่งอาจเสียงบอกนาดและเสียงคน เสียงจังคนร้องแล่นมาฮีแห่นไปมา เสียงโยธาเขาต้องจุตานหล่อลุ่มตี๋กงธนูมีเขาวาด จิบอกนั้นตุกปายโยธาหลายหนุ่มเฒ่าจักลอดเข้ากุมเมือง ส่วนเต้าบุญเรืองสังฆตะหลานมียศอาจลือจา ก็ลีลาขึ้นจ๊าง ขึ้นขี่จ๊างตวง เอกอ้างจื้อปายนิลขายคำจีนชนสอง ตนเต้ายอดอำพล รีบแลล้นจันใจสูง ตี้ไกลผาการก็มีหั้นแลนา ตะตังในกาละนั้น ส่วนว่าเต้าสุริยาขาดลานจัง หันเสนามาอิบไกล ต๋นตะไท้กองขุนนาง ว่าเมืองปาลาตางเต้า อันขึ้นแก่เต้าสังขันตราชา จักโศกามนเศร้า เมืองจักเป่าเสียดาย โยธาหลายมวลหมู่ จักเข้าสู่มรณะ เห็นพญาผู้มีใจ๋บาป หักฆ่านาบสู่ตางต๋าย ส่วนตานายและป้อแม่ง คือใจ๋แผง ผ่อกองตัง ถูกล้อทุง ถูกหน่วยข้างเมียร้องไห้ เมืองถอยไล่จากคนใจ๋ เมืองจักไว้มนเศร้า เห็นพญาเจ้าบ่มีธรรม กั๋นองค์พุทธะกึ๊ดดังนี้แล้ว ก็หื้อเสนาแก้วและเสนา เอากั๋นมาแต่งห้างต๋าม อันจักไพมันก็มีหั้นแลนา ตี้นั้นพร้อมมาเสนาผู้องค์อันจบฉลาดโดยคาถา ก็หื้อเสนาในนอกแป๋งรูปวอกลวงลาย เป่ามนต์ไพร่เข้าใส่ เกิดเป๋นวอกไหลคบคนแล่นสาสนสาสูง เข้าหาหมู่โยธาไพร่บ่นาฮบได้ ฝูงภายใต้ล้วนไปหนี เตวะเสนาก็ไล่ตี๋จะจันกำสีนาฏแกว่งไปมา มุ่งเสนาน้อยใหญ่ ต๋ายกองไขว้เหมือนขอน พ่องก็ถอนต๋นเป้าใจ๋ หัตถ์เท้ากวัดไขว่ พ่องก็ถอนต๋นโปสาไลปุงใส ต๋ายกองไขว่เลือนต๋าในเหมือนเต็ง ว่าเสนาเลยไล่โยธาใหญ่ สังขันตราชาเขาก็โกลาตื่นไป ซ้ำมาปอกไหว้คืนมา มางเลือดตากว้างเก่านัก แต่เหล่าเลือนลาย แล้วก็ภายเข้าต้องไพร่ บ่ย่อถอยหน ฝูงรีปนบ่ยั้ง เอากั๋นเกี่ยวกั๋นฟันแตง โยธาแข็งบ่ปายต๋ายจั๊ว ภายลวงลายเลือดเป๋นสาย น้องหญิงแดงตั๋วปื้นหมิ่งปัทวี ต้องละนี้ไหวหวั่น ดังฟ้าหลั่นลงมา ฝูงโยธาไล่เข้าต้อง จังมาหล่อจู๋กั๋น จู๋ไปหันบ่ปาย จุฝ่ายต่างฟันแตงเสนา แข่งฟันฟัน ไผบ่อาจทนถอย แม่หนูปอลอยน้ำเลือด ต๋ายกิ่งเกื่อง ถมทองโยธา ส่องฟันกั๋น แข่งต้าใจ๋เกียนกาม บ่กลัวภัย วันนั้นแลนา ในกาละบัดนั้น อันว่าเสนาใหญ่แห่งเต้าไท้สังขันตราชา ถุงปืนยาเล่มใหญ่ เสียหน้าอกมา เสียบหน้าอกไว้ พดหลังลวดมาลา นังจิตขัน กิ่งตกอากาศ ตี้กงกาดจ่างไปสาน เสนาหันมวลหมู่ลวดบ่อยู่เปปัง หนคืนหลังตังมุ่ง เถิงตี้อยู่ปางหลวง ก็มีหั้นแลนา เมื่อนั้นอันว่าเต้าสังขันตราชา หันเสนาหนีไป ยินเกียรติก้าย เครื่องขี่เต้ากาลีบับใบ นำปนใหญ่มาหัง ขับเสนาเข้าต่อจ้างมาหล่อจู๋กั๋น เสียงเนืองนั้นตุกฮ้องดัง มีก้องเวียงใจ๋ โย ยนต์ทาไหลจะจืดเป๋นฟ้ามืดมัวบนโกลาหล ตั๋วดาวต้นตาลเต้าสังคตะราชาก็เอิ้นจ๋าเก้าถ้อย ว่าดูราเต้าถ้อย สุริยาขาดลานจัง จุ่งเอาจ๊างมาจุนต้อง หื้อเสนาผ่อกลางสนาม แม้นกว่าข้ามาหื้อมาไว้ ยังพระบาทไถ่ต๋นกูแลเต๊อะ ว่าอั้นแล้ว เต้าน้องแก้วสังคตะราชา ก็กำพลากับดาบเต้นผ้าผาบขึ้นไปบนลอย อยู่หนอากาศดูองอาจเลือนตัง ลอยไปมาร้องดังว่า อ้ายถ้อยจ๋าสุริยา จุ่งขึ้นมาบนอากาศ หื้อกั๋วฟาดฟันแตงกั๋นยังแข่ง เครื่องขาบจุ่งมาเล่นดาบก๋างหาว ฟันดาบยาวก๋างอากาศ หื้ออามาตย์และเสนาตังปานจานได้พ่อง จ๋ำเล่าต่อเมื่อปายลุนแลเต๊อะ ว่าอั้น ตี้นั้นพรหมเสนาผู้องค์อันฉลาดโดยคาถา ก็ถือพลากับดาบมาเลียมามาบต่อต๋าหกขึ้นไปหาสังคตะราช ไวขนาดเหลือใจ๋สยองขึ้นไปสูงกว่า ป้อมเมฆฟ้าบังบนแล้วผายพันลงมาใส่ยังเต้าใหญ่สังคตะราชา เต้านั้นนาองอาจยอดปายอดดาบฟาดตันใจ๋ พรหมเสนาไวล้ำกว่า ยกดาบกาปัดไปเกิดเป๋นไฟแม่มาบ ปอสาลาบสายตัง ส่วนเสนาตังลุ่มมาตี้กองกุมนำปน ยกหมู่คนหาญเข้าส่อง สองเก้าสองกาต่อจู๋กั๋น ใผบ่หันใผปายตังสองฝ่าย ย่อมคนหาญจบสงคราม จู๋ผู้ฮบบ่ฮู้กี่สักหน ฝูงรีปนสองเต้าหลั่น ดังเข้าอากาศสูนกั๋น ยกดาบฟันสารสาดเสียงมอกนาดนักเนือง ปานดังเมืองจักแตกอัง ดังจักม้างฟ้าเอาอิน แผ่นดินปอไหวหวั่น ต้องฟ้าหลั่นไปบน ฝูงรีปนกิ้งเกือก สายเลือดเต้าเป๋นนอง ไหลเป๋นฟองจุกำเปียงดังน้ำแม่คงคา ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัทธัง อาหาสัทธาสัมปัญญู พระปุทธเจ้าจักไขเก๊านิยายธรรม กำบาลียังไปแจ้งผ้า จิ่งแสงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงเต้าเจ้าสังคตะราชา มีโกธังเกียรติกาสู้สยองขึ้นฟ้าไปบน หื้อฝูงรีปนแงนผ่อง แล้วก้อยเหยาะลงมา ส่วนพรหมเสนาผู้องค์อันแห่งเต้าเตียราชสุริยาขาดตานจะยินมันมาร้องดังว่าจักข้าพระบุญเรือง ด่วนเกิดเครื่องเอาไม้กำดาบได้กับพลังความโกธังกานั้น ก็จวดขึ้นไปบนไปสู่ต๋นออเต้า ผู้หาเท้าสังคตะราชาเวียนไปมาส่วนสามล้อม ขอบตี้เก่าสามตี้ ดังรัศมีฟ้าแมบจาราแถบเกลียวไปมา ใผว่าจะลองเป่าว่ากูเป๋นข้าเต้าต๋นบุญตาลงคุณอันใหญ่ กูจักข้าเต้าบับใบ้สังฆตะราชา หื้อเสนาหันจุผู้หื้อได้ฮุ่งฤทธิกูสัตตุนตวนถอยจากก๋านก้อยมรณา อันว่าพญาบับใบ้กึ๊ดมักใฝ่หิงสายังพญาต๋นเป๋นเจ้าเตียงจะเข้าสู่อบายกูจักหื้อต๋ายความนา ฝูงไพร่ฟ้าก็หื้อดูแด่เต๊อะ ในเมื่อพรหมเสนาลองกล่าวอันว่าเจ้าหนอเต้าสังฆตะราชามีโกธาเกียรติใหญ่ จะรัดเข้าใส่ยามเดียวดาบคมเขียวเข้าฟัน พรหมเสนาอาจเร็วไวยกสาลีกั๋นใจ๊เตียนกา เลยไล่ฆ่าสังฆตะราชาเวียนไปมาทั่วฟ้า สองหักกาเปียงกั๋น สองเลยฟันแข่งต๋าตั๋วฮ้องฟ้าไปบน ฝูงลิปุนแงนผ่อง ตบเมื่อหล่อเอาใจ๋ ดาบคมสายสารฟาดเสียงสารสาดรอยเลือง ดังหั้นนานาเนืองใจ๋จ้า ดังฟ้าผ่าแสนตี้ลงสิทธิไว้แว่นสองกวัดแกว่งแม่ลายงาม เจิงไก่ลำเรียบเล่า เจิงเสือเฒ่าแวดเอาควาย เจิงหงส์ผายแอ่นฟ้าสองหากานักหนากำพาละกับดาบเหลี่ยมมามาบกลางเฮา สังฆตะเมามาสุดแล้ว พดพูดขึ้นตันใจ๋ พรหมเสนาไว้ดาบฟัน สององค์อาจเสมอกั๋น พรหมเสนาพันเยียะไปก๋าน ไหว้ขี่ข้างมาจุง มีต๋นดูอ่อนหม่อย มือหย่อนห้อยลงมา สังฆตะราชาหันใส่ ยกดาบใหญ่ฟันไป เต้าใส่ใจ๋จักคือขัน เต้ายกฟาดตังแฮง พรหมเสนาแหว่งหลบได้ เอาผ้าลาฮับไว้ตันใจ๋ ดาบคมใส่บ่เซา ก็จมเข้ากับผ้าลาติดแน่นหนาอ่อง บ่ได้ส่องหนอท้ายแวดติดวัน พรหมเสนาพันไว้วาดยกดาบฟาดพระแผ่วถูกใส่เอว สังฆตะลันลวดปุระขาดตกลง ตี้กังคงเวียงใหญ่ ลิปนไพร่ได้หัน ก็เอากั๋นโห่ร้องดันสะนังก้องเวียงใจ๋ คนลามไหลแล่นสูนเถิง ตี้อยู่เก็บมายังหัวลานจา สังฆตะราชอันมรณาติงต๋าย เอามือเอาเมื่อถวายเต้าใหญ่ คือเจ้าหนอไทยสุริยาขาดลานจัง ฝูงเสนาไพร่ฟ้าถูกทวนนาหากยินดิ่ง ตี้นานาตะไพรีเอเตือคะคืน นั้นนะตั๋วปืนปานลาฝูงประจาโห่ร้องตุ๊กแห่งห้องสาธุก๋านก็มีหั้นแลนา นิทธิตัง กิยาสังวรรณนาวิเศษ จะหงเหตุสุริยาขาดกุมารผูกถ้วน 12 ก็บังคมสมเร็จสังละเด็จแล้ว เต้านี้ก่อนแล ธรรมสุริยขาดกุมาร ผูกตี้ 12 ก็จบลงไปเนาะ ก็เป๋นเรื่องเป๋นราวตี้ต่อสู้กั๋นเกือบจะตลอดทั้งผูกเลยนะ ในผูก 12 เนี่ย จาใดก็ต๋ามศรัทธา ป้อออกแม่ออกเนาะ ญาติโยมเฮาตังหลาย ได้มีโอกาสสดับฮับฟังพระธรรมเตสนานิยายธรรมอดีตจาติ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในเรื่องสุริยคราสกุมาร ก็ฟังไปแล้ว ก็ขอฝากหื้อเฮาต้านตังหลายได้น้อมนำไปกึ๊ดพินิจพิจารณา ก้อนใก้เอาส่วนตี้เป๋นเนื้อหาสาระ ปอตี้จะเอามาเป๋นอุปกรณ์หื้อกับก๋านขับเคลื่อนวิถีชีวิตประจ๋ำวันของเฮา หื้อเป๋นไปในรูปลักษณ์ตี้ผ่อตังหน้ามีความหวัง ผ่อตังหลังก็หื้อเกิดความสุข ธรรมเรื่องนี้โดยเฉพาะก็ผูกเนี่ย ผูกตี้ 12 นี่ก็เป๋นผูกตี้หื้อเฮาตัดสินใจ๋ได้เป๋นอย่างดีเนาะ ว่าก๋านสู้รบคบสู้อะหยังกั๋นเนี่ย บ่ว่าตังสองฝ่าย เมื่อมีก๋านรบก๋านปุ้งก๋านเกิดสงคราม ซึ่งปัจจุบันนี้เฮาก็ฮู้ก็หันกั๋นอยู่นะ สงครามตี้เกิดขึ้นต่างประเทศ ก็มีก๋านฆ่ากั๋น รบกั๋นโดยอาวุธยุทโธปกรณ์อันทันสมัย ต๋ายกั๋นนะ บ้านเมืองก็เกิดระส่ำระสาย ข้าวยากหมากแปง ก๋านกิ๋นก๋านอยู่ อะหยังหลายๆ อย่างติดต๋ามมา โดยเฉพาะก็ทำหื้อความเดือดร้อนมันแผ่ไปทั่วทุกหนทุกแห่ง ประเทศของเฮาก็ได้ฮับความกระทบกระเทือนไปในตั๋วนะ ไปในตั๋ว แต่ก็บ่มากเหมือนกับประเทศตี้เขารบมาปุ้งกั๋น ฉะนั้นเฮาได้เป๋นผู้ตี้เรียกว่ามีโจคละ ได้เกิดขึ้นมาในผืนแผ่นดินแห่งสยามหรือประเทศไทยเนี่ย ถือว่าเป๋นเมืองตี้ได้ฮับความร่มเย็นเป๋นสุข อยู่ใต้ร่มโพธิสมภารของสถาบันชาติ ศาสนา พระมหากษัตริย์ อ้าว สำหรับวันนี้เวลาก็ไล่คนมาติ๊กๆ เนาะ จาใดก็ฟังติดต๋ามกั๋นในผูกตี้ 13 และ 14 มันมีอยู่ด้วยกั๋น 14 ผูกเน่อ ธรรมเนี่ยก็เรียบเรียงโดยอินทร์สม ชัยชมพู เปรียญธรรมหกประโยค นักธรรมเอก ก็สำนวนก็อ่านง่าย แล้วก็ม่วนปอสมควรอยู่นะ จาใดก็ขอหื้อเฮาต้านตังหลายอยู่ดีมีสุขกั๋นเน่อ อยู่ดีมีสุข จะประกอบไปโดยจตุรพิธพรอันประเสริฐสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ ทั่วเถิงกั๋นจุ๊กู้จุ๊คน ขอเจริญพร